ภาพเปิดคลิปออกมายามแลงๆ บัดนี้พี่น้องเอ้ยเนาะ ฝนตกอีกแล้ว ฝนตกตอนแลง หลังจากที่ไปฮับอ้ายต้ากับน้องเซอร์มาเนาะ พอดีฝนตกมาฮอดเฮือนพอดีพี่น้องเอ้ย ไล่หลังมาอยู่ฝนก็ได้ ตอนนี้ก็หยุดแล้วเนาะ แต่ว่ายังปล่อยๆ ลงมาอยู่ ย่านน่าสิเป็นมื้อแลง ผู้ยังมืดอยู่ โอ้โต ตอนนี้ก็เป็นเวลา 5 โมง เกือบ 6 โมงพี่น้องเอ้ย 5 โมง 40 แล้วเนาะ ตกอีกแล้ว ตกอีกแล้ว ทางไปมายากอีกแล้วพี่น้องเอ้ย หากะไคแน่เนาะ เมื่อวานนี่ก็ตกอยู่หน่อยหนึ่ง ตกอันเคิ่งบ้านเฮานี่แหละ ออกไปนอกพุ้นบัดบ่มีฝนเนาะ มื้อนี้คือสิตกทั่วถึงกันอยู่ดอกพุ้น ทางเปื้อนอีกแล้ว ไปโรงเรียนบ่ได้ซ้ำจักมื้ออื่นนี่ก็ได้ คันฝนตกแล้วไปยากโลดได้พี่น้องเอ้ย รถก็มื่นเนาะ ค่อยไปอยู่กะไปยากลำบาก ไคแน่แต่มันแดดหน่อยหนึ่งเนาะ มาแดดพัดฮ้อนบาดนี้ เอา กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ สบายดียามแลงๆ มื้อนี้ก็พบพ้อกับแม่น้องเตอร์ช่วงค่ำเนาะ หลังจากที่มาฮับลูกฮับเต้า บัดนี้อ้ายต้าเพิ่นเห็นป้าทอดหอยเนาะ ป้าทอดหอยอยู่หน่อยหนึ่ง และอยากกินนำ แต่ซิมแล้วเห็นมันแซ่บเนาะ เพิ่นว่ามันแซ่บก็เลยให้แม่ทอดให้ แม่ก็เลยมาเอาแป้งนำป้ามาทอดบาดนี้ มาทอดให้เพิ่น เปลี่ยนเมนูก่อนพี่น้องเอ้ยเนาะ แต่เก่าเฮาก็มีแต่ต้มหรือว่าก้อยเนาะ หรือว่าย่างกินหั้นนะ บัดนี้ก็สิมาอันนี้ให้เพิ่นเนาะ อันนี้ก็เป็นแป้งทอดกรอบของเฮาเองพี่น้องเอ้ย แป้งทอดกรอบตรายูเอ็มเอ อีจัง โอ้ย อ่านก็เป็น เอฟเอ็ม เอ้ยเนาะ สิลองทอดเบิ่งก่อนพี่น้องเอ้ยเนาะ กรอบนานเพิ่นว่าเนาะ แป้งทอด อันนี้สิเป็นแป้งทอด เป็นทอดขนมบ่ ทอดไก่บ่ อิหยังนี่แหละพี่น้องเอ้ยนี่ แต่แม่น้องเตยสิเอามาทอดหอยเนาะ เบิ่งบัดนี้เนาะ นี่เทใส่แล้วเรียบร้อยแล้วเนาะ เอามาเฮ็ดลองเบิ่งก่อน เอาใส่เครื่องผสมมันก่อนเนาะ ยังบ่ได้ปรุงหยังเลย สิมาทอดหอยเชอรี่ให้ลูกชายก่อนเนาะ ปรับปรุงใหม่ก่อน เฮ็ดเปลี่ยนเมนูก่อน โอ้ย ฝนตกกะเปื้อนพี่น้องเอ้ย เปียกเบิดเลยนำมื้อนี้ก็ได้ เฮือนซานก็บ่ได้เป็นตาเอาเนาะ นี่เฮาก็สิมาปรุงใส่แป้งนัวหรือว่าชูรสเนาะ นี่เฮาจะไปหมักนำหอยอีกเนาะ มาปรุงใส่แป้ง เกลือ เอาใส่น้ำตาลก่อนหน่อยหนึ่ง เพราะว่าอ้ายต้าอ้ายเตอร์เพิ่นก็มักหวานอยู่แล้วเนาะ เลยใส่น้ำตาลไปนำ ให้มันเปลี่ยนกินหั้นนะ มันจั่งกินบ่เบื่อเนาะ หอยก็คันฝนตกแล้วก็เฮาก็ไปไฮ่ไปนา ไปเลาะนำไฮ่นำนาก็พอได้อยู่ได้กินได้พี่น้องเอ้ยเนาะ มันก็มีหลายอยู่ เก็บมาไว้ตู้นำ ใส่ช่องฟรีซนำ ปุ๊บ พากันอาบน้ำแซวอยู่ สะออนน้ำ น้ำ อันฝนตกลงมาพัดน้ำหลาย พากันอาบน้ำอ่างเนาะ เบิ่ง ปรุงก่อน ใส่เกลือบัดนี้เนาะ ก็สิมีแต่ใส่แป้งนัว แล้วก็ใส่เกลือ เบิดเท่านั้นแหละเนาะ น้ำตาล สามอย่างนี่พี่น้องเอ้ย พี่น้องเอ้ย ปรับมาเป็นกล้องหน้าบัดนี้เนาะ เฮาก็ไปผสมน้ำแล้วเมื่อกี้นี่ ก็สิมาคนแป้งก่อนเนาะ มันละลายก่อน แล้วจั่งไปหมักหอยเฮา ใส่เครื่องปรุงมันนำแป้งแน่ แล้วก็ไปใส่นำหอยนำเนาะ มันสิเป็นตากินบ่หรือแนวใด เพิ่นเห็นกินนำป้า พวกหั่นน่ะ ป้าว่าทอดหน่อยหนึ่งเนาะ ป้าทอดอันพอดีซิมเบิ่งนี่แหละ ลาวก็ได้ เพิ่นว่าแซ่บมา บอกให้แม่มาทอดบาดนี้ แม่ก็เก็บไว้ตู้ได้หลายถุงเติบเนาะ ใส่ถุงไว้ พี่น้องเอ้ย ทักทายสบายดีอีกเทื่อหนึ่งเด้อเนาะ ทำเมนู เปลี่ยนเมนูให้ลูกก่อน เปลี่ยนเมนูให้เพิ่นกินก่อน ผสมแป้ง ก็พอดีกินเบิดเนาะ ทอดจิ้มน้ำจิ้มไก่ แม่ประนอมนี่ก็แซ่บเลยเนาะ น้ำจิ้มไก่ที่เฮาจิ้มไก่จิ้มอันนี้นี่ จิ้มลูกตอกลูกชิ้น แต่ว่าเฮาบ่มีน้ำจิ้ม แต่ว่ามีน้ำจิ้มแหนมเนืองพี่น้องเอ้ยเนาะ แต่ที่คือสิจิ้มได้อยู่ดอก เดี๋ยวเอาลองมาอันน้ำจิ้มแหนมเนืองที่ว่าแม่น้องเตอร์เพิ่นเอามากินตอนนั้นแหละ มันยังอยู่ แม่น้องเตอร์ใส่ตู้ไว้ คือสิบ่เสียดอกเนาะ เดี๋ยวเอามาลองกับน้ำจิ้มตัวนั้น เดี๋ยวมื้อหน้าคันมันแซ่บ เดี๋ยวเฮาสิซื้อน้ำจิ้มไก่มาให้เพิ่นจ้ำ เอามาจิ้มเอา อ่ะ นี่เด้ ผสมแล้วเรียบร้อยเนาะ ไปเอาหอยเฮาบัดนี้พี่น้องเอ้ย เอาหอยมา อันนี้ก่อน เอาหอยมาหมักก่อนเนาะ เฮาก็สิหมักใส่เกลือแป้งนัวหั่นแหละ หอยก็ได้เนาะ ก็ใส่คือกันนี่แหละ มันสิเป็นแนวใด เดี๋ยวถ้าเบิ่งถ้าชมกันอีกเด้อป้าดุงเด้อ ทอดหอยเชอรี่ให้ลูกชายก่อน ไปเอาหอยก่อน แช่น้ำไว้อยู่พี่น้องเอ้ย บ่ได้ลงไปเก็บมื้อนี้ ก็เลยเอาหอยนำตู้ที่เฮาเก็บไว้มา อันละลายน้ำเนาะ นำซอกฟรีซหั่นแหละ ไป เดี๋ยวไปเอาก่อนป้าดุงเอ้ย พี่น้องเอ้ย เฮาก็ได้หอยที่เฮาล้างแล้วเรียบร้อยเนาะ ก็ทอดบ่หลายดอก ทอดพอเพิ่นกินแซ่บดีหั่นแหละเนาะ เพราะว่าเฮาเปลี่ยนเมนูเฮ็ดแนวใหม่แบบใหม่ลองเบิ่งเนาะ เพื่อลูกสิอยากกินขึ้นแน่เนาะ เพราะว่าเฮาเฮ็ดแต่แนวเก่าลูกก็เบื่อ อันนี้เฮาก็สิมาทอดเนาะ นี่หอยที่เฮาได้พี่น้องเอ้ย อันนี้ก็สิเป็นหอยเชอรี่เนาะ ที่เฮาเก็บมาอยู่ไฮ่นาแต่ละมื้อละมื้อหั่นแหละ บัดนี้ก็เฮาก็สิเอามาหมักใส่เกลือแป้งนัวอีกเทื่อนึง แต่ว่าเฮาก็บ่ใส่หลายเนาะ เพราะว่าโตน้ำแป้งเฮาก็ใส่ไปแล้วพี่น้องเอ้ย แต่เฮาก็สิใส่เล็กน้อยหั่นแหละ พอดีให้มันนัว ให้มันเข้าเนื้อเข้าหนังมันเนาะ ไปทอดกันเลยบัดนี้พี่น้องเอ้ย เดี๋ยวเอาหน้าตาออกมาสิเป็นแนวใด ถ้าเบิ่งถ้าชมนำกันอีกเทื่อนึงป้าลุงเอ้ย นี่เด้เนาะ ไปทอดบัดนี้ ไอ้เต้ยล้างกระทะไว้ถ่าเลย ไป นี่น้ำมันเฮา ไปเบิ่งนำกัน มาทอดกันเลย เปื้อนพี่น้องเอ้ย ฝนตกกะ ครัวเฮากะพี่เด้ หลังไฟกะเปียกเนาะ ฝนกะสาดเข้ามา ญี่ปุ่นว่าบ่ได้ไปล้างมันเนาะ เฮาปูกระเบื้องใส่อันนี้ ผัดบ่ได้เอาอันแนวฮองมาใส่ ก็เฮาหลังถ่านหั่นนะ หลังถ่านเฮาก็เลยอาบน้ำแล้วเลย ใส่เสื้อน้องอีกแล้ว บ่ได้ไปส่งน้องเลย บอกว่า สบายดี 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 โอเค ไล่มาแล้วเด้อ อาบน้ำเรียบร้อย อย่าเฮ็ดเปื้อนเด้อแม่เด้อ ค่ำแล้ว ขอโทษอีแม่แล้ว ให้ขอโทษหยังลูก เรื่องแม่เด้ เออ ขอโทษ ให้พี่ก็ขอโทษเลย สิเป็นหยัง ต้องขอโทษแล้ว มาพี่ลูก เอาอันนั้นไป เอากระทะเด้อ มา เดี๋ยวทอดเลยบัดนี้พี่น้องเอ้ยเบิ่ง บัดนี้ทอดก่อนพี่น้องเอ้ย ลองชิมเลยเดี๋ยว เออ ว่าซะ บ่เลย เอ้ยเนาะ อื่นสิได้ไปโรงเรียนอยู่บ่ ฝนตก ไปแล้ว ฝนตก ตกกะแต่เพิ่นข่าวว่าวันที่ 18 ฮอดวันที่ 21 พี่น้องเอ้ยเนาะ ก็ถืกดีๆ วันที่ 18 แล้วก็ตกโลดนี่ ยามนี้นะมันสิเข้า มันสิถืกอยู่ดอก เวลายามเฮาเกี่ยวข้าวเนาะ เวลายามเฮาดำนาน่ะ โอ้ย ข้าว 50 เปอร์เซ็นต์ 60 เปอร์เซ็นต์ก็บ่มี บ่มา ฝนก็เซะเบิ่ง เบิ่ง เอา ลองทอดเบิ่งก่อนเนาะ ตอนนี้ก็กำลังข้างกระทะ ถืกน้ำมัน ไล่ไปมาลูก เจ๊ จึ๊บ ไล่มาไป ไล่มาไป มันสิ เอาหอยชุบแป้ง หอยชุบแป้งทอด เอามาทอด ลองเบิ่ง ลองเบิ่ง ไฟอ่อน นี่ก็สิเป็นแป้งเฮา นี่สิเป็นหอยเฮาเนาะ ทอดหอยใส่เลยแล้วก็ เอาหอยจุ่มลงนี่แหละ แป้งลุก เอาน้ำมาให้แม่กินก่อนลูก ไปรอให้น้ำมันเดือดก่อนจักหน่อยพี่น้องเอ้ย ก็จังทอดเนาะ โอ้ สาดเข้ามา เอาหอยใส่เลย มาใกล้เด้อ จะได้กินที่ได้ ยังไม่ได้ทอดก็จะกินเลยลูก ก่อนปลาดุกเลย ไม่เชื่อเลย มันกินไปกิน น้ำมันฮ้อนหรือบ่ น้ำมันฮ้อนก่อน ไปเอาน้ำจิ้มน้ำมันตอกเทใส่ถ้วยเด้อ เดี๋ยวมาชิมให้ป้าลุงเบิ่งแซ่บดีบ่ คอมเมนต์มาให้แม่เบิ่งหน่อยเด้อ มันก็ไม่นะ ป้าลุง ป้าลุงได้โตแล้วอะ เป็นคนชิมอะ ป้าลุงบ่ได้ชิม ป้าลุงก็แซ่บกับแม่ต้าแหละ ฝนสาดมา ถืกน้ำ ฝนกระเด็นถืกน้ำมัน น้ำมันสิแตกใส่เลย แซ่บบ่ป้าเฮ็ด มายืนใกล้ป้าลุงถืกว่า ลุงเห็นข้างหลังแม่ จ้ะ กินทอดหอยเชอรี่นำอาต้าเด้อ ต้องใช้อ่อนเนาะ มันเหลืองห้อยอยู่ ล้างทำความสะอาดมันคักแน่ได้พี่น้อง มันได้คาวเนาะ เพราะว่าเฮ็ดคักกะมันกะแซ่บอยู่ ก็กินอยู่ เฮ็ดเอื้อยชิมนะว่าเราบ่เอา แต่ก็พอดีกินนี่แหละ อ่ะ เอื้อยไปเฒ่าถ่าบ่ ถ่าในบ่ เราเบิ่งแม่เฮ็ด เบิ่งแม่เฮ็ด อันนั้นชอบขออันนี้เอิ้นไปเลย รอเด้อ เด้อ คิดก่อน เบิ่งเด้อ ปลาดุงเด้อ น้ำมันกระเด็นจ้ะคุณ คนกระสาดกลับมาพ่อคุณ เออ เฮ็ด ทอดประมาณนี้พี่น้อง เราทอดพอดีกินเบิด พอดีมันแซ่บนะ มันแซ่บไหมเนาะ น้ำไปเลย น้ำเรียบร้อยบ่ เดี๋ยวจักหน่อยก่อน ว้า สีเหลืองมาห้อย สีเหลืองห้อยเด้อ สีเหลืองห้อยแท้ เบิ่ง ไปดูเบิ่งน้ำเลย สีเหลืองก็ของไป สีเหลืองห้อยแล้ว อีแม่เฮ็ดวะ สีเหลืองก็กว่าของไปเด้อ สีเหลืองกว่าของป้าเลย นี่กำลังเริ่มเหลืองปลาดุงเอ้ยเนาะ ทอดหอยเชอรี่ ไอ้ต้า ไอ้ต้า มีปลาลุงถามว่าแม่น่ะชื่อหยัง ชื่อแม่หมู แม่หยังลูก แม่หยัง ฮะ แม่มือ แม่หมู พ่อได้สะ พ่อดี พ่อดีหยัง พ่อดีใจ เอ้ย ลูกชายได้สะ ลูกชายเด้ ลูกชายหยัง กร ฮะ ธนากร ธนากร ชื่อจริงนะชื่อธนากรบ่ ชื่ออันเข้าโรงเรียนนะชื่อธนากรบ่ เออ บัดชื่อนี่ก็ชื่อเดลต้า ไอ้เตอร์ได้สะ เตอร์ เตอร์ชื่อดีใด เออ บ่จักกันชื่ออ้ายบัดนี้ เฮ้ย ปลาดุงเลย เดี๋ยวพา เดี๋ยวมันกระเด็น เดี๋ยวพักหนึ่งก่อน ให้มันแห้งก่อนเนาะ ให้มันเดืองก่อน ตอนนี้กำลังแดงต้องอยู่เลยปลาดุงเลย อุ๊ย น้ำมันกระเด็น อ๋อ คนกระสาดมาแม่เปียกเบิดพี่น้องเอ้ย ติดข้ามเปียก คอปเตอร์ คอปเตอร์ อ่ะ เดี๋ยวรอ รอ มา บัดนี้พี่น้องเอ้ยเนาะ เพื่อสิแล้วก็จนค่ำนี่ หน้าตาออกมากะสิประมาณนี้เนาะ ตอนทอดตอนอันนั้นก็บ่ได้อันนั้นพี่น้องเอ้ยนี่ โดย แป้งก็บ่ได้ใส่หลายปานใดปลาดุงเลยเนาะ เออ เอาน้ำจิ้มแหนมเนืองมาลองเบิ่ง น้ำจิ้มมาเลย สวัสดีป้าลุง เออ มาพี่ลูก เออ เบิ่ง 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 ฝนกะตกบัดนี้เนาะ อ้าว จนค่ำ ได้กินหยังกับข้าวนี่ กินกับข้าวได้บ่ดูนี่ แนวกินก็บ่มี ฝนตกพี่น้องเอ้ย คุกะย้ายอยู่เต็มเฮือนพุ้นน่ะ มีแต่คุ มีแต่นั่นเต็มพุ้น แจนั่นแจนี่พุ้นน่ะ อันนี้ก็คุ ฝนหัวพี่น้องเอ้ยเนาะ เวลาฝนตกมาแล้วก็ โอ้โต จักผ้าจักแพจักกะซ้ำ คุกะละมังเต็มเบิด ใช้เบิ่งหา อยู่บ่ มันมืดได้น่ะ เอาเนาะ มันมืด เทได้ลูกน้ำจิ้มน่ะ เบิ่ง เบิ่ง เบิ่งเด้อ ให้ปลาลุงเบิ่งก่อน เอาแม่น้ำจิ้มเฮียนั่น เทนะแม่ เทเอา นี่เด้พี่น้องเอ้ย หน้าตาออกมาก็สิประมาณนี้ เดี๋ยวลองให้เตอร์ต้าเพิ่นชิมลองเบิ่งก่อนเนาะ ว่ามันสิเป็นแนวใด สิแซ่บบ่หรือแนวใด นั่งลง นั่งลง ให้ชิมนี่ มันค่ำเลยนี่ ฝนก็ตกเลยนี่ เสร็จแล้วลูก เบิ่ง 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 บ่มีแนวกินครับ เขา เออ เบิ่ง เบิ่ง เห็นอยู่บ่ เห็นอยู่บ่ นี่ไหนไปเบิ่งดูหายจ้ะ เห็นบ่ เออ เห็นอยู่ เห็นอยู่ อันนี้สิเป็นน้ำจิ้มแหนมเนืองพี่น้องเนาะ มันมีน้ำจิ้มไก่ ก็เลยเอาน้ำจิ้มแหนมเนืองมาจิ้มลองเบิ่ง เอาก่อน นี่ ที่แม่น้องเชอเพิ่นเอามากินแต่ก่อนพุ้นแหละ แต่ว่าแม่น้องเชอใส่ตู้ไว้เนาะ แต่มันสิเป็นกินได้หรือบ่ได้ มันบ่เสียแล้วว่าเนาะ เพราะว่าเฮาก็หั่นหนังยางไว้อยู่เด้ เอาเข้าตู้เย็นไว้ เดี๋ยวเอามาจิ้มกับอันนี้ลองเบิ่ง เดี๋ยวให้ตาเพิ่นชิมลองเบิ่งดู หอยค่ะ หอย เอาชิมเบิ่ง ชิม หยำได้อยู่บ่แข่วเหี่ยนี่ ฮะ กรอบ กรอบ ไม่กรอบ เอ๊ะ เรียกว่า ให้จักคะแนน 100 เต็ม 100 เลย 100 เต็ม 100 เลย มันบ่เกี่ยวเนี่ย บ่เกี่ยวเนี่ย กินเบิดก่อนเถอะ เบิ่ง แม่ชีเบิ่ง อันนี้สิประมาณนี้พี่น้องเอ้ยเนาะ กินแบบว่าเป็นของว่าง เดี๋ยวมันแข็งแน่ เบิ่งหาชิมก่อน หนังแป้งก็กรอบๆ เลยพี่น้องเอ้ย แต่หยำ เบิ่งแม่เจ้าชิมเบิ่ง ชิมกันเด้อ ถ้าเป็นน้ำจิ้มไก่นี่แซ่บกว่านี้เนาะ เบิ่งก่อน เยี่ยมเลย มีโก้ให้ ไปลุง แซ่บๆ มาเด้อ ไปลุง ไม่ถึงก่อนเด้อ กินทอดหอยนะ ไม่เตยตาเด้อ ทอดหอยเชอรี่พี่น้องเอ้ย แบบนี้ก็แซ่บอยู่เนาะ ให้กินหลายแบบลองเบิ่ง น้ำส้มน้ำใส่น้ำหนัก เพราะว่าแต่เก่าเฮาก็มีแต่ ต้ม มีต้ม แล้วก็มีก้อย มีย่างเนาะ แม่ แล้วก็ลองมาทอดให้เพิ่นกินลองเบิ่ง แม่ ได้ปะ มันคือบ่มีมุก เป็นที่ได้ลูก เป็นที่ได้ มันแบบว่า สีหวานหน่อยนึงเนาะ มันแบบคือเฮาจิ้มแบบว่า จิ้มไก่จิ้มหยังนั่นแหละพี่น้อง สีหวานนึงเข้ากันลงตัวเลย แซ่บแท้ เลือกกันทุกเรื่อง เขาเป็นจิ้มไก่แซ่บเนาะ อันทอดหอยเชอรี่จิ้มน้ำจิ้ม อ่ะ กินด้วย ฝนก็ตกลิ้น เข้ากันแล้วก็บรรยากาศ เดี๋ยวเข้าก็ได้นะ ดูเลยกินไหม ทำหนึ่ง แซ่บแท้ มันโดนหมอแล้ว นี่ค่ะ ถ่ายรูปด้วย กินถ่ายรูปคนถ่ายเด้อ ไปนำกันเลย มากินด้วยกันเด้อ เห็นปะ เราไปคนลุง มากินกัน นี่เรากินข้าวคนเดียว เป็นไงตะ สุดยอดบ่ สุดยอด สุดยอดเลย แซ่บติลูก สุดยอดค่ะ เออ อาบน้ำเรียบร้อย อย่าเฮ็ดเปื้อนเด้อ ไม่ต้องเอาเปื้อน นี่แม่ท่านอาบน้ำอยู่ ฝนก็ตกลิ้นแย่ๆ อยู่พี่น้องเอ้ย อร่อยบ่ลูก กินกับข้าวบ่ กินข้าวกัน กินข้าวกันจนเหี่ยงเบิด อร่อยเลย นี่พี่น้องเอ้ย หอยเชอรี่ทอด เป็นแต่น่ากินอยู่บ่ป้าลุงเอ้ย เปลี่ยนเมนู อันย่าง เปลี่ยนเมนูต้ม เปลี่ยนเมนูก้อย แหละมาเปลี่ยนเป็นทอดให้ลูกชิมลองเบิ่งเนาะ แต่ว่ากินกับน้ำจิ้มแหนมเนือง บ่หวานเจ๊ใจเลย แซ่บอยู่พี่น้องเอ้ย แต่แซ่บคนละแบบเนาะ ถ้าเฮาเป็นน้ำจิ้มไก่ หรือว่าน้ำจิ้มลูกซอกลูกชิ้นนั่นแหละ ก็คือสิแซ่บกว่านี้อยู่ เดี๋ยวมื้อใหม่จั่งซื้อน้ำจิ้มมาให้ลองเนาะ เพราะว่าอันนี้ก็เทสๆ เบิ่งซื่อ ลองเบิ่งซื่อ เอ้ย แซ่บเลย แซ่บบ่ลูก มันเข้ากัน มันเข้ากันบ่ กินกับข้าวก็ได้โดย กินโลดกับข้าวกันนะ เอาทอดให้ลูกแล้วเรียบร้อยบัดนี้เนาะ ให้ลูกเพิ่นกินต่อ แล้วแม่สิไปอาบน้ำอาบใน เพราะว่าทางลูกเต้าก็อาบน้ำแล้วเรียบร้อยเนาะ กินกับข้าวบ่ลูกนะ อ่ะ กินกับข้าวเฮา ฮะ เฮาบ่ได้กิน กินกับข้าวก็ได้ มันสิเป็นหยัง คำอยากกับข้าว มีต้มมีให้เพิ่นเนาะ ฝนก็ตกลิ้นแย่ๆ อยู่ เสียงสวดๆ อยู่ ป้าลุงเอ้ย เจ้าได้ยินหรือบ่เนาะ เอา คลิปนี้ก็แม่เตอร์ก็บ่มีหยังหลายเนาะ มาเฮ็ด เปลี่ยนเมนูหอยเชอรี่ ให้เป็นของว่างให้ลูกๆ ได้ชิมเนาะ อันนี้ก็สิเปลี่ยนมาเป็นทอดพี่น้องเอ้ย ก็แซ่บอยู่เนาะ พออยู่พอกินอยู่ อาหารบ้านเฮาก็สิประมาณนี้แหละเนาะ ได้กินซ่ำนี้ก็พอแล้ว กินซ่ำที่เฮามีลูกเอ้ย มีซ่ำใดก็กินซ่ำนั้น กินหรูหราคือหมู่ก็บ่ได้ เฮาก็ซ่ำนี้แหละ หากินของบ้านนอกบ้านนาเฮานี่แหละ ตามฤดูกาลนี่ฝนตกนี่ได้กินปลาอีกนี่เนาะ กินหอยปูปลายามนี้ก็หากินง่ายอยู่ดอกพี่น้องเอ้ยเนาะ หากินสะดวกสบายอยู่ ยามฝนเนี่ย ยามนี้เลย มีคนไปหาหลายเลย มันบ่อยากไปไหน โดย ไปสันลาป้าลุงหน่อยเด้อ ไปพ้อกันอีกคลิปหน้าพี่น้องเอ้ย ฝนก็แฮงมาแฮงมาแล้วบัดนี้ ไป สบายดีลูก ส ไปพ้อกันอีกคลิปหน้า ฝากเป็นกำลังใจให้แม่น้องเตอร์หน่อยเด้อเนาะ ที่สำคัญก็เบิ่งโฆษณาหน่อยเด้อป้าลุง เอาบอกป้าลุงแหน่ เว้าดัง เพิ่นบ่ได้ยิน มันเสียงฝน ไป โอ้ย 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 เบิ่งคลิปให้เด้อพี่น้องเด้อเนาะ จักหน่อยก็ลูกเต้าเข้าโรงเรียนได้ พอได้ซื้อเครื่องให้ลูกให้เต้าไปโรงร่ำโรงเรียนเนาะ ใกล้ได้ ใกล้สิเปิดเทอมไปได้เตอร์กันเนาะ เพราะว่าตอนนี้ก็เดือนนี้แหละ อีกเดือนหน้าวันที่ 1 ก็ได้เข้าแล้วเนาะ ไปลาแล้ว สบายดีป้าลุงเบิดสุผู้สุคน มาอาบน้ำอาบในก่อนพี่น้องเอ้ย ฝนก็ตกบัดนี้เนาะ โดยเว้าหน้าบ่ได้ยินดัง ไปแล้วป้าลุงเอ้ย สบายดีลูก สบายดีเด้อ โดย บ๊ายบาย บ๊ายบาย